પ્રાંતિજના આટિયાવાસ યુવક મંડળ દ્વારા ગણેશ યાગનું આયોજન કરવામાં આવ્યું હતું. સાબરકાંઠા જિલ્લાના પ્રાંતિજ શહેરના ધાનીભાગોરમાં આવેલ આટિયાવાસ યુવક મંડળ દ્વારા ગણેશ મહોત્સવનું આયોજન કરવામાં આવ્યું છે, જેમાં આજરોજ ગણેશ યાગનું આયોજન કરવામાં આવ્યું હતું. એમટીવી ન્યૂઝ, પ્રાંતિજ. શિવ સુધાય શ્રી વરમૂર્તય નમઃ. ગણપતય સ્વાહા. ઓમ ગણપતય નમઃ. નમસ્તે ગણપતય. નિત્યમ શિવ સુધાય શ્રી વરમૂર્તય ગણપતય સ્વાહા. ઓમ ગણપતય નમઃ. નમસ્તે ગણપતય. નિત્યમ શિવ સુધાય શ્રી વરમૂર્તય ગણપતય સ્વાહા. ઓમ ગણપતય નમઃ. નમસ્તે ગણપતય. નિત્યમ શિવ સુધાય શ્રી વરમૂર્તય ગણપતય સ્વાહા. ઓમ ગણપતય નમઃ. નમસ્તે ગણપતય. નિત્યમ.